자, 오늘은 기침, 감기, 가래 이런 것들을 초겨울에 잡는 비법을 알려드리겠습니다. 요거는 지금 숙성 중에 있는 발효액입니다. 여기 들어가는 약재를 딱 보시면 이거에 이제 모과를 이렇게 잘게 쓸러 갖고 넣고요. 또 하나는 요거는 뭘까요? 바로 무입니다. 무를 또 잘게 쓸어 놓고요. 그 다음에 요거는 뭘까요? 요거는 선인장에서 자라는 300초를 갖다가 넣고요. 그 다음에 요것들은 도라지입니다. 도라지. 산도라지를 넣으면 좋겠지만 산도라지가 없으면 이게 집도라지를 넣어도 됩니다. 요걸 갖다가 비율을 갖다가 모가 만약에 예를 들어 모가 1kg, 모가 1kg, 그 다음에 무후 1kg, 그 다음에 산도라지 1kg, 그 다음에 300초 500g, 그 다음에 설탕은 3.5kg. 그 비율로다가 해갖고 이렇게 담아 놓으셔갖고 100일 정도를 담아 놓는 겁니다. 100일 정도 이렇게 숙성을 시키고 한 일주일 정도 있다가 한번 이렇게 다 뒤집어 주십시오. 이렇게 뒤집어 주면 안에 있는 설탕이 다 녹습니다. 녹고 이게 300초는 끈끈한 점액이 있기 때문에 이 끈끈한 점액은 위장을 보호하는 역할을 또 해요. 이거 보십시오. 걸쭉하죠. 그냥 무슨 달걀 누른자 그 걸쭉한 거 마냥 이렇게 벌써 이게 지금 일주일밖에 안 된 건데 이렇게 됩니다. 이게 100일 정도 되면 완전히 걸쭉해져 갖고 아주 약성이 제대로죠. 기침, 감기, 가래, 천식 이런 분들 아주 이렇게 해서 담궈 갖고 딱 드시면 100일 후에 걸러서 요거를 갖다가 하루에 한 잔씩 딱 해서 물에 타 갖고 딱 복용하시면 완전히 기침, 가래, 천식 모든 게 다 제거될 수 있습니다. 집에서 다 만들기 쉽습니다. 집에서 한번 만들어 보십시오. 자, 요것이 바로 어떤 게 들어간다고요? 모가 1kg. 저는 이게 지금 모가 3kg 들어간 거예요. 모가 3kg, 모가 4kg, 무 4kg, 그 다음에 도라지 4kg, 그 다음에 300초 2kg. 이렇게 들어간 겁니다. 총 설탕은 4kg, 2kg니까 총 몇 킬로죠? 14kg. 이렇게 해서 담으는 건데, 그래서 일주일 됐는데 이렇게 싹 다 녹았어요. 설탕이. 이게 무에서 나오는 이 물하고 모가에서 나오는 물, 그 다음에 이 300초에서 나오는 이 물. 300초는 저는 이 덩어리를 넣는데, 웬만하면은 300초를 이렇게 반 정도 잘라서 넣으시는 게 더 효과가 더 좋습니다. 자, 한 달 뒤에 한번 걸려서 멋있게 약성을 한번 보도록 하겠습니다. 기침, 가래, 천식 있는 분들 이렇게 집에서 한번 담궈 보십시오. 아마 효과가 상당히 좋을 겁니다. 자, 이상 야초 동영상이었습니다. 이상 마치게요. 좋아요 꼭 눌러 주십시오.